చిన్నప్పటి నుంచి చింత చెట్టు అంటే ఎంతమందికి భయం? ఎందుకంటే మన పెద్దవాళ్ళు చింత చెట్టు మీద దెయ్యాలుంటాయి. మనం వెళ్తే అక్కడికి అవి మనల్ని తీసుకెళ్ళిపోతాయి అని చెప్పేవాళ్ళు గదా! అలానే మేము కూడా చాలా భయపడేవాళ్ళం చిన్నప్పుడు. కానీ మా స్కూల్ దగ్గర ఒక ముసలమ్మ చాలా చింతకాయలు తీసుకొచ్చి అమ్మేదనమాట. పచ్చివి కావాలంటే పచ్చివి, పండినవి కావాలంటే పండినవి. ఏదైనా ఒక రోజు అవి రాకపోతే మాత్రం మేమందరం కలిసి వాళ్ళ ఇంటికెళ్ళిపోయేవాళ్ళం. ఆవిడ ఇల్లు ఎలాగో స్కూల్ పక్కనే అనమాట. ఇంకా వెళ్ళిపోయి ఏంటి ఈరోజు రాలేదు, చింతకాయలు ఏమన్నా రాలేయా అని చెప్పి చూసుకొని ఆవిడకి ఒక రూ. 2 ఇస్తే బోలెడు కాయలు ఇచ్చేవాళ్ళు మాకైతే.